শীত মৌসুমর সবজি দেখিয়ার বাজারো উঠি গেছে। আল্লাহ, ইখান বাংলাদেশ না, ইখান দুবাই। জঙ্গল থাকি আজকে মঙ্গলো গেছলাম রে বো। আসসালামু আলাইকুম ভিউয়ার্স, কিতা কররা, সব আছইন নি ভালা? আজকে গেছলাম গি মার্কেটো, গিয়া দেখি মা মার্কেটো যত কাপড় উঠছে। এ শাড়িগু আমার যে পছন্দ অইছিল, কিন্তু রে ভাই যে দাম, এগু তো আমি কিনতাম না, থুইয়া আইছি ভালা। এরপরে গেঞ্জি গেঞ্জি ওটা দেখলাম। এরপরে আপনারা অনেকে কমেন্ট করছলা, "ভাই, শু পিন্দিয়া কাম করউক্কা।" এনে দেখি শু ঢেরি লাগাইল। তারপরে এখান এখান করি বাছার চেষ্টা করলাম, কিতা করবা, এখন দেখি আমার সাইজ মিলে না। আর কিতা করবা, বউত চুর তুকাইলাম, বাদে দেখলাম স্যান্ডেল আছে নি। ও আল্লাহ, স্যান্ডেল দেখি যে নুন্ন নুন্ন স্যান্ডেল, ইতা যে colour colour sandal বা। বাদে কিতা করবা, ঘুরে ঘুরে মাথায় ঘুরে কুনটা কিনতাম আর কুনটা থুইতাম, যে দাম ইতাত বাবা রে ফুত, কিতা কিনতে। এখন দেখি স্যান্ডেল ইখান দেখে মায়া লাগে রে বাবা, বড় সুন্দর স্যান্ডেল। টানিয়া টানিয়া দেখলাম ইখান মজবুত আছে নি। না, না, ইতা জুরে টানছি না, বুঝছো নি? দোকানদার আবার আমার ফলোয়ার, যদি দেখইন জুতা টানিয়া আইছে, আমারে খেছিলিবে ফালাইয়া। না রে বা, দোকানদার বেশি জুরে টানছি না। তো আচ্ছা, ওখান কিনতে পারলাম, দেখা যাক কিতা ওখানে অয় নি ভালা। পরে কিতা করবা, ইখানও কিনা অইছে না, থুইয়া আইছি ফালাইয়া, কারণ ইখান সুন্দর লাগছে না। এরপরে গেলাম গি মাছর ফ্রিজো। ও মা, যে নাম্বা নাম্বা আজকে গোয়াল মাছ আর চিতল মাছ উঠছে। তো যাই হোক, টেকা পয়সা নাই, ইতা খালি দেখমু, খাওয়ার মতো আমার এখন ইয়ো নাই, কারণ আমি ইতা চিতল মাছ আর গোয়াল মাছ নিয়া বানাইমু আর খাইমু, ইতা দিন আইবো। আমি ইতা টুকরা টুকরা মাছ নিমু, রউ মাছ। তারপরে আইলাম তেলর গ্যালনের কান্দাত কে। আল্লাহ, তেলর গ্যালনের কান্দাত আইয়া দেখি যে সুন্দর সুন্দর তেলর শিশি অকল থুয়া, বোতল অকল থুয়া। তো এ কিতা করবা, একটা আমার দরকার, একটা কিনলাম। এরপরে আইলাম নুডলসর, কিতা করবা, বড় জান এখন নুডলস খাইতাম। দুই প্যাকেট কিনছি রে বা, গরিব মানুষ। না, না, আমি সিঙ্গেল পরিবার, একলা মানুষ। এরপরে আইলাম আটি আটি এখন পিয়াজ কিনাত, বুঝছো নি? পিয়াজ এখন কিতা করবা, বস্তায় 2 কেজির মতন ভরতে অইবো। এখন পিয়াজ কিনিয়া দেখলাম যে আলু কটা লাগবো, আলু চাইর পাঁচটা কিনলাম, বুঝছো নি? ব্যাগো হারাইলাম, ভরলাম, ভরিয়া আনিয়া পাল্লাত তুলিয়া কইতে একটা হিসাব করিলাই, তারা দোকানদার তো এমনি নিতাম না, বেহিসাব নেওয়া ঠিক অইতো না। পাল্লাত তুললাম, তুলিয়া রে বো মাপ চুপ দিয়া, তখন দেখি আমি যেটাও তুলি পাল্লা সমান সমান একটা করে কমাইন লাগছে। তো যাই কিনা আইয়া রে বো যে আচানক দেখি মুলা, ও শীত আইবার আগে মুলা আইছে, কপাল আমরার খুলি গেছে, বুঝছো নি? কিতা করবায়? ও বাদে মুলাগুন কিনলাম চাইর পাঁচটা 1 কেজির মতন। এরপরে লইলাম মুলাগুন খাইতে অইলে কাঁচামরিচ লাগবো, এরপরে বাখর পাতা লাগবো। কিতা করবা, বাখর পাতাও তাবাই তুবাই আরো লইলাম। ইখান আমরা আবার, আমরার এক মায়ার ভাইর নিজর দোকান আতাই উতিয়া লইলো, মানে বাদে তারা তারা হিসাব করে দিলে। এরপরে বেলা বিস্কুট লইলাম, বেলা বিস্কুট লইয়া এখন কিতা করবা, সময় যার কি রে বাবা অকল। ওটা ডাইল লইলাম, দুধ লইলাম, এরপরে চা পাতা লইলাম, এরপরে তেল এগু, এরপরে খাসাই ডাইল এক প্যাকেট, লবণ এক প্যাকেট। আল্লাহ, বাজার করা যে কষ্ট রে ভাই, মাসে একদিন আমি বাজারো যাই, আমার যে রাগ উঠি যায়, কিতা করবা, আমার নু জঙ্গল। বাদে সবতা বাজার হাট একখানো দলা মশা করিয়া, টানি টুনি হকলতা লইয়া যাইতে অইবো, গাড়িত গাড়ি গিয়া উঠতে অইবো। গাড়িত গিয়া উঠিয়া, বাদে রুমো গিয়া আরবার খানি দানি কত কাম। হ্যালো ভিউয়ার্স, দয়া করি, মায়া করি, যারা ভালোবাসা দিরা, ভালোবাসা দিও। ইনশাআল্লাহ, আমি আপনারার সবসময় লগে থাকমু, মায়ার ভাই, কিতা করবা? তো কিতা করবা, একটু স্লো মোশন দিলাম, কারণ বাজারো বউত দিনে আইছি, বুঝছো নি? কাম কাজ করি খাই কিতা আজকে দেখাইলাম। ওকে, আলহামদুলিল্লাহ।